안녕하세요 노래가락 지난주 백두산 때구름 지고에 이어서 오늘은 말 없는 청산이요, 태 없는 유수로다 갑 없는 청풍이요, 임자 없는 명월이라 그 중에 병 없는 몸이 늙기라도 절로 절로 이 가사로 오늘은 배워보겠습니다 여기 말 없는 청산이요는 청산이요, 풀과 나무가 아주 무성한 그런 푸른 산을 말하는 거고요 태 없는 유수로다 이게 풀과 나무가 아주 무성하게 우거진 그런 산에 태 없는은 뽐내거나 잘난 채 하지 않는 어떤 나무도 잘난 채 하지 않고 뽐내지 않는 그런 유수로다 갑 없는 청풍이요, 부드럽고 맑게 부는 바람을 말하는 거죠 임자 없는 명월이라, 이거는 밝은 보름달을 말하는 거고요 이거 가사를 생각하면서 한번 해볼게요 제가 일단 먼저 부르고 한 소절씩 끊어서 할게요 발 없는 청산이요, 발 없는 청산이요, 태 없는 유수로다 겁 없는 청풍이요, 임자 없는 명월이라 그 중에 병 없는 몸이 늙기라도 절로 절로 이렇게 말 없는 청산이요, 이것도 3박으로 시작돼요 말 없는 여기까지 3박, 청산이요, 청산이요 네 글자가 8박이예요 말 없는 청산이요, 그니까 말 없는 청산이요 거기까지 시작 말 없는 청산이요 그렇죠 말 없는 청산이요 시작 말 없는 청산이요 그렇죠. 태없는 태없는만 팔박이에요. 태없는 팔박만 시작. 태없는 태없는 시작. 태없는 그렇죠. 유수로다. 유수로다. 그렇죠. 갑없는 오박 시작. 갑없는 정풍이요. 팔박 시작. 정풍이요. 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 임차없는 시작. 임차없는 그렇죠. 임차없는 임차없는 명월이라. 명월이라. 그렇죠. 그중에 시작. 그중에 그중에 오박 시작. 그중에 평없는 몸이 평없는 몸이 늙기라도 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 절로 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 그렇죠. 그래가지고 초장에는 38855. 중장에는 58855. 또 마지막에도 58855. 요렇게 되죠. 자. 말없는 청산이요. 여기까지. 삼박팔박 시작. 말없는 청산이요. 말없는 청산이요. 시작. 말없는 청산이요. 시작. 말없는 청산이요. 태없는 청산이요. 태에서 태없는 이렇게 돼요. 태없는 이렇게 돼요. 태없는 이렇게 시작. 태없는 유수로다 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 그렇죠. 유수로다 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 갑없는 청산이요. 시작. 갑없는 갑없는 정풍이요. 시작. 갑없는 정풍이요. 시작. 갑없는 정풍이요. 임자 없는 명월이라 임자 없는 명월이라 임자 없는 명월이라 그 중에 병 없는 몸이 시작 그 중에 병 없는 몸이 그 중에 병 없는 몸이 시작 그 중에 병 없는 몸이 늙기라도 절로절로 시작 늙기라도 절로절로 그렇죠. 그럼 이제 초장, 중장, 종장으로 나눠서 해볼게요 말 없는 정산이여 태 없는 유수로다 초장 시작 말 없는 정산이여 태 없는 유수로다 말 없는 정산이여 태 없는 유수로다 말 없는 정산이여 태 없는 유수로다 갑 없는 정풍이여 임자 없는 명월이라 시작 갑 없는 정풍이여 임자 없는 명월이라 갑 없는 정풍이여 임자 없는 명월이라 임자 없는 명월이라 그 중에 병 없는 몸이 늙기라도 절로절로 그 중에 병 없는 그 중에 병 없는 몸이 늙기라도 절로절로 그 중에 병 없는 몸이 이렇게 했는데 곡을 연결해서 이제 같이 불러볼게요 자 시작 말 없는 정산이여 태 없는 유수로다 oria 하여행 임자 없는 명월이라 임자 없는 정풍이여 임자 없는 명월이라 그때 찬폭이여 평없는 봄이 될 길이라도 절로 절로 이렇게 해서 노래가락 말 없는 청산이요 노래 다 배워봤습니다. 수고하셨습니다. 감사합니다. 수고하셨습니다. 수고하셨습니다.